고양이 셀프 그루밍 장난감. 처음엔 작을 줄 알았는데 받아보면 생각보다 훨씬 큽니다. 조립도 간단하고 부실한 느낌 없이 꽤 견고해서 오래 쓰기 좋아 보여요. 무엇보다 러그처럼 부드러운 촉감이라 고양이들이 얼굴 비비고 목덜미 긁기에 딱이고 캣닙가루 뿌려주면 관심도 확 올라갑니다. 집사 만족도도 높고 고양이 반응도 기대되는 제품이라 가격까지 생각하면 선물용으로도 정말 괜찮은 셀프 그루밍템입니다. 해당 제품의 정보가 궁금하시다면 프로필에 있는 링크를 눌러주세요.